สวัสดีครับ มื้อนี้หมอรวยพามาตามแนวทางของคุณยายชีผ้าขาวเด้อนะครับ เมื่อวานเพิ่นเข้านะครับ 70 ลาวสตาร์ แล้วก็ 705 นะครับ ของกาชาดสามตัวแตก พร้อมทั้ง 57 75 เนาะ ของฮานอยสามัคคีนะครับ ว่านบ่ไปฮอดลาวพัฒนาครับ มื้อนี้แก้มือใหม่นะครับ พาไปตามลาวพัฒนาคุณยาย แล้วก็พร้อมทั้งไปติดตามว่าแม่พรเพิ่นฝันแบบใด ลองไปติดตามกันครับ พรครับ สวัสดีค่ะ หมอรวยช่วยได้ ไอ้ปอพารวยจ้า ครับผม สวัสดีจ้า เอามื้อนี้นะครับ พามาตามแนวทางของคุณยายชีผ้าขาวเด้อนะครับ จ้ะ วานนี่เพิ่นก็ไปเข้าหลายตำแหน่งเนาะ เข้าลาวสตาร์ 70 เข้า จ้ะ กาชาดสามตัว แล้วเข้าได้อีก จ้ะ แม่พร เข้าอันอีหยังก็อันปกติ 50 แล้วก็ไอ้สมาร์ทอีหยังกัน 75 เพิ่นนั่น 57 เพิ่นนั่นเต็มๆ เลยจ้ะ ครับ สี่น้อยจ้ะ สี่น้อยเนาะ ว่านเนาะ จ้ะ ว่านเพิ่นบ่ไปฮอดลาว เขา จ้ะ แต่น้อยว่านน่ะนะครับ เอาเป็นอย่างเดียวยายแก้ตัวใหม่นะครับ พี่น้องก็ จ้ะ ก็ต้องเบิ่งพยายามเล่นนำ นี่คือ ว่าไงก็มีคุณยายเนาะ ผีคุณยายชีผ้าขาวกับเจ้าที่ผู้ฝนเฝ้าทรัพย์นะครับ ที่ซอยแม่พรอยู่เดี๋ยวนี้ แล้วก็น้องแอนนะครับ สาม ค่ะ นะครับ สามคน สามเพิ่น ผู้เพิ่นนั่นแหละนะครับ พี่น้องก็ต้องฟังให้เข้าใจเนาะ บางคนสิมาใหม่สิบ่เข้าใจ แยกกันเด้อครับ เจ้าที่คือเจ้าที่ คุณยายคือคุณยายเนาะ จ้ะ แต่ว่าก็แม่นทั้งสองตนล่ะ สองท่านนั่นล่ะนะครับ แม่นทั้งสองท่านเลย ทั้งคุณยายทั้งเจ้าที่ แต่ก็สลับกันเข้า บางทีก็ตรงกันคักเนาะ แม่พร จ้ะ จ้ะ แต่ว่าคันมาตรงกันนี่ขนคิงลุกพุ้นเด้ ห่างเที่ย แม่นๆ แม่นอยู่ เออ คันเฮาเว้าว่าแม่ กูฮู้อยู่เด้ว่ามึงคิดอีหยังอยู่พุ้นเด้ ฮู้ไปสอดไปหมดเลยเด้ ครับ บัดนี้ผีคุณยายเนาะ จ้ะ ผีคุณยาย ผีคุณยายชีผ้าขาว ชีผ้าขาว ชีผ้าขาว คุณยายชีผ้าขาว ผ้าขาวเด้อนะครับ อ่ะ นะครับ คุณยายวางได้แล้วครับมื้อนี้ โอ้ย มื้อนี้กูก็สิปังคือเก่าล่ะ กูคือบ่ไปฮอดลาววะ ว่าซั่นว่า มันเป็นนำบักเจ้าที่นั่นล่ะ มันว่า เป็นนำเจ้าที่นั่นล่ะ เออ ว่าอัน เออ อย่าโทษกัน มันเข้า มันก็ว่าให้กูเอาไปก่อน กับมื้อนี้มันไป อัน มื้อวานมันไปลาว กูบ่ไปเลย เออ คุณยายว่าได้บุญนำเอฟซีบ่หลาย คือว่าเอฟซีเฮ็ดบุญให้ยายหลายอยู่ เอ้า ลาวว่าลาวได้บุญหลายอยู่ แต่ว่าให้แจกคู่โตอีกอยู่เด้ เดี๋ยวนี้เพิ่นว่า เด้ ให้เอฟซีปังๆ อยู่เพิ่นว่า ครับ รอ ว่าซั่น รอเรื่อยๆ เนาะ จอบบ่อนดีๆ เนาะ ก็ซื้อไปพี่น้อง สี่ตัวไปโลดเพิ่นว่า กูบ่เอาดอกสามตัว กูเอาสี่ตัว เพราะว่าห่ามันปังเพิ่นว่า เฮ้ย บ่ถือใจเลย เออ คุณยายเฮานะ เพิ่นก็ไปกับน้องแอนเด้อนะครับ เออ ไปกับลูกสาวเพิ่นนั่นล่ะ ลูกสาวแม่พรนะครับ จ้ะ ไปซอยกัน ไปนำกันนั่นล่ะ ยายกับหลาน แต่ว่าน้องแอนบ่ค่อยแสดงตัวเดี๋ยวนี้ เพิ่นอยู่เบื้องหลัง บ่ ลาวก็สิอยู่ข้างหลัง แต่ลาวบ่ได้บุญ เป็นคนมีบุญคืออัน ยาย อันยายเด้ ยายเป็นชีผ้าขาว เพิ่นมีบุญหลาย เพิ่นเฮ็ดแต่สมัยเป็น แล้วไปแล้วก็มนุษย์อะเนาะ เข้า ห่าลางเทื่อลาวก็เข้าถึง ครับ ห่าลางเทื่อลาวก็เข้าบ่ถึงจังซี้แหม ไปนำอยู่ แต่ว่าไปซุมื้อ แต่ว่าก็เข้าบ่ถึง ไปถึง บ่ถึงนี่ คือคุณยาย คุณยายลาวเข้าถึงเด้ ครับ ผู้ใดอยากให้คุณยายนะ ก็สามารถบอกซื้อของ แล้วก็อุทิศให้คุณยายชีผ้าขาวนะครับ หรืออยากให้น้องแอน จ้ะ ก็บอกซื้อของ แล้วก็อุทิศให้น้องแอน นาริสลา คิมโพคัง นาริสลาเนาะ คิมโพคัง จ้ะ เด้อนะครับ ลูกสาวเพิ่นเสียชีวิตแต่น้อย แต่ 5 ขวบนะครับ ตกน้ำนะครับ เพิ่นก็ห่วงแม่บ่ไปไสเนาะ แม่พรก็ฝันเด้อนะครับ บ่แม่นว่าไปเห็นเป็นตัวเด้อนะครับ อ่ะ นะครับ แม่พร คุณยายบอกตัวใดครับมื้อนี้ 8645 จ้ะ มื้อนี้ 8645 เนาะ จ้ะ เพิ่นให้ตัดให้เด้อ เอา เท่าใด เบิ้ล 66 86 45 ครับ 85 65 66 จบ เพิ่นว่า 86 ตัดหลาย 45 85 แล้วก็ 65 65 บ่ จ้ะ 65 แล้วก็ 66 แต่ว่า ครับผม คันเก้า ผู้ใดอยากกลับเอาก็กลับข้างบน เพิ่นว่าให้เล่นส่ำนี้จ้ะ เอา เพิ่นเว้าอยู่บ่ จ้ะ เพิ่นว่า ถ้าผู้ใดอันมั่นใจ อันให้เบิ่งสี่ตัวนั่น สิกลับเป็นเก้าหรือว่าอิหยังก็จั่งกลับเอา แต่ว่าอันนี้ให้เล่นส่ำนี้ เพราะว่ามันสิ คนสิเบิ่งบ่หลาย เพิ่นว่าจั่งซี้แหม โอ้ คุณยายว่าซั่นวะ ย้าน จ้ะ ย้านเอฟซีบ่มัก ว่ามันหลายตัว มันหลายตัว แต่ว่าคือกลับส่ำนี้ แต่ห้าตัวก็หลายอยู่เด้ หมอรวย แม่น บัด เอฟซีกลับเอาเด้อ พี่น้องมักว่า อยากเบิ่ง สมมุติว่าพี่น้องมัก 64 ก็ซื้อได้ สมมุติพี่น้องมัก 84 ก็ซื้อได้จั่งซี้เนาะ จ้ะ อยู่กับความมักของของเด้อนะครับ จ้ะ จริงๆ มันสิตัด แต่ว่าเน้นมื้อนี้เพิ่นก็ เน้นตัวใด เพิ่นก็ให้เน้น 86 กับ 45 จ้ะ 6 กับ 45 เนาะ จ้ะ ได้ครับ ได้ ขอเอฟซีโชคดีนำคุณยายเด้อนะครับ สุดยอดอีหลีสำหรับคุณยาย แต่ว่าวันไปตะน้อยหลาย จ้ะ มื้อนี้ก็ขอเป็น ไปตะน้อย ตามลาวสี่ตัวแตกโลด สี่ตัวแตกเด้อ คุณยายชีพขาวเอ้ย เพิ่นส่งมั่นใจส่ำอันเจ้าที่บ่ บ่ปานใด มีแต่ว่า กูไปช้าโพด กูเลยได้อยู่ข้างหลัง แต่ว่า โอ้ กูสวนไอ้นั่นบ่ได้ว่าซั่น เออ ไอ้ มัน สวนเจ้าที่บ่ได้ปานใดมื้อนี้ กู อ๋อ อยู่ เจ้าที่เขา ไกลโพด อ๋อ เจ้าที่ไปในก่อนบ่ เจ้าที่เขาในอยู่ แต่ว่าคุณยายนี่ มอดลอดไปบ่ถึงมื้อนี้ ไปช้า แต่ว่าก็มั่นใจคือเก่าละ เพิ่นว่า กูก็มั่นใจคือเก่าละ กูมองเห็นไกลอยู่สายตากู เพิ่นว่า เฮ้ย เอา นะครับ แต่พี่น้องก็ฟังแล้วก็พิจารณาฟังดีๆ ฟังให้จบคลิปนะครับ บางทีมันแล้วก็จะค่อยสอค่อยถามให้นะครับ บางทีเขาก็ต้องฟังเพิ่นเนาะ จ้ะ คุณยายแล้วก็ ฟัง เออ เจ้าล่ะ อันนี้พ่อคือว่าสิเลี้ยงพาหวานยายมื้อใดก็ มื้ออื่นจ้ะ มื้ออื่นเนาะ สิเลี้ยงมื้ออื่นเนาะจ้ะ สิเลี้ยง ผู้ใด มื้ออื่นตั้งโต๊ะ ตั้งโต๊ะ ครับ ซื้อ สิไปซื้อของมาแต่สิเลี้ยงมื้ออื่นจ้ะ ครับ สิถ่ายรูปให้เบิ่ง ผู้ใดอยากสนับสนุนเด้อนะครับ หรืออยากซอย บ่แม่นแบบว่า บ่แม่นแบบพาหวานแบบอันบ้านเฮาเด้ บ่ อันสิเฮ็ดแบบตั้งโต๊ะแหม เออ เฮ็ดตั้งโต๊ะ เฮ็ดง้อไหว้ อันไหว้ ไหว้เจ้าที่ ไหว้จังซี่บ่ ไหว้เจ้าที่เจ้าหยังสิแหมจ้ะ ไหว้ศาลไหว้จังซี่เนาะ จ้ะ ซื้อกล้วย ซื้อหยัง ซื้อผลหมากรากไม้มาจังซี่แหมจ้ะ ขนมข้าวต้มของหวาน จ้ะ นั่นล่ะ มีของคาวบ่ แต่ว่าบ้านเฮาเอิ้นของหวานเนาะ เออ ก็คิดว่าสิมีอยู่ค่ะ ครับ เอาผู้ใดอยากซอยแม่พรเด้อนะครับ เป็นพาหวานพาคาวเนาะ เออ ซอยให้ หมายถึงว่าถวายเจ้าที่ ให้คุณยายเฮา ให้น้องแอน ให้ผู้เพิ่นซอยแม่พรล่ะนะครับ เพิ่นว่า จ้ะ เลี้ยงพาหวาน เห็นนะครับ คุณยายบอกว่าให้เลี้ยงพาหวาน แต่ว่าแบบว่า พาหวานนี่มันเป็นพาหวานแบบบ้านเฮา มันก็ไหว้แต่กล้วยเนาะ แต่คิดว่าสิตั้งโต๊ะอยู่มื้ออื่นนี่จ้ะ ครับ หรือจะเอาแต่แบบของผลไม้ของหวานซื้อก็ได้ แล้วแต่แม่พรพิจารณาเอาเด้อ นะ ค่ะ หมอรวยก็บอกเอฟซีกันละกัน เอฟซีผู้ใดอยากซอยแม่พรนะครับ ก็สามารถติดต่อหมอรวยมาได้คือเก่าเด้อครับ เบอร์โทรก็ 061 673 7278 ไอดีไลน์ 517155 นะครับ หาสามตัวเด้อนะครับ สามารถติดต่อหมอรวยมาได้ ก็สิได้มอบให้แม่พรเนาะ เออ จ้า มื้ออื่นนะครับ ขอบคุณหลายๆเด้อแม่พร สำหรับคุณยายเนาะ ตัวเลขก็คือ จ้า 8645 เนาะ จ้า 8645 8645 8565 เบิ้ล 66 ผู้ใดระวังแน่คือ 6 เป็น 9 มักเองก็จับเองก็ได้เนาะแม่พรเนาะ จ้า ครับ ขอบคุณหลายๆครับ